경동이 엄마, 간식 준비 좀 됐어? 네, 이거 지금 거진 다 구워졌어요. 아, 뭐야? 이거 연근. 아, 이분은 예. 누구신가요? 아들 엄마입니다. 아이고, 안녕하세요. 진짜 힘들 때 옆에서 지키러 왔어요. 아, 그렇구나. 지금 근데 뭐 굽고 계신 거예요? 이거 연근이에요. 생연근. 예. 생연근을 그러니까 밭에서 키워와가지고요. 다음에 그냥 말아가지고 바로 구워서 먹는 거거든요. 야, 이 고구마는 구워 먹어봤는데 연근은 처음 구워 먹어보는 것 같네. 이거 말고 더 맛있는 거 있는데 그거 한번 구경시켜드릴까? 이거 하고 먹으면 진짜 맛있어요. 정자에 주렁주렁 매달린 생선. 이건 굴비 아니에요? 경동이 엄마, 이거 우리 한 마리만 구워가지고 우리 상인 씨하고 같이 먹어볼까? 야, 굴비를 장작불에 구워 먹는 건 처음 보는데 정말 맛있겠네요. 야, 연근구에다가 굴비구이까지. 시골 사람들은 이게 낭만이에요. 그냥 밖에서 일하다가 와가지고 밥 먹고 소주 한잔 먹고 자고. 좋죠. 나무 떼는 냄새가 참 좋잖아요. 예. 두 분은 이렇게 딱 외모만 봐도 천생연분 같은데 어떻게 만나신 거예요? 미아 상거리 전철역 근방에 그때 포장마 차가만 했어. 아, 예. 소주를 한 반병씩 먹었는데 여자 비명소리가 들리길래 오, 나가 보니까 네. 이 학생들 둘이가 돈을 뺏으려고. 오. 그래 이제 부다닥 하고는 서로 전화번호만 주고 받았어요. 네. 아, 후다닥? 후다닥이 뭐예요? 그게 뭐라고 그랬죠? 날라차게 한다고. 번쩍번쩍 하더니 애들은 나가 떨어지고. 네. 멋있다. 그때 그 군경에 처했을 때 딱 사장님이 나타났을 때 어땠어요? 뭐 되게 식었었다고 해야 될까요? 남성적인 촉감이 있었으니까 먼저 만나자고 사례를 좀 하고 싶다고 얘기를 했었고요. 그렇게 해서 만나게 됐어요. 운명과도 같았던 첫 만남. 두 사람은 3년간의 연애 끝에 부부의 연을 맺었는데요. 크고 작은 고비도 서로가 있기에 견딜 수 있었습니다. 상인 씨 이거 다 해서 먹으면서 이야기합시다. 아, 다 됐어요? 예, 예. 오. 이럴 때는 소주 한 잔이 있어요. 너무 웃겨. 제가 5마리가 저기 있어. 색깔이 저기 보라 색깔이 살잖아. 오. 이거 아, 지금 건강합니다. 뭐 드시는 거예요? 치즈 드신 거예요? 되게 섬유질이 완전 풍부한데요. 이 연근 종 자체가 이 섬유질이 굉장히 많아요. 그래서 건강합니다. 이런 식으로. 그래요? 오. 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 구우니까 더 많이 나오는 것 같은데? 네. 연근 생으로 먹을 때하고 다르게 고소한 맛이 추가가 되네요. 예, 예. 그러면서 마치 양념을 한 것 같아요. 야, 이걸 굴비랑 같이 먹으면, 야, 굴비 딱 얹어갖고, 야, 세상에 이런 요리는 없을 것 같은데요? 비주얼부터 특별한 조합 탄생! 상인씨, 맛이 어때요? 와, 쫄깃하고 굴비 맛하고 연근 맛하고 기가 막히게 어울리네. 이제 마저 가서 일을 해야 되니까 이제 오늘 여기서 일어나야 됩니다. 아, 이것도 먹이자마자 일 시키면 어떡해요, 이거. 좀 더 먹고. 예, 예. 와, 이건 딴 데 가서 먹어볼 수 없는 맛이네, 진짜.